พี่น้องชาวลาวเขตสะหวันนะเขต มีเฮเมื่อคอนเสิร์ตน้องธิดาลาว ปะทะพ่อเดี่ยวหนังตะลุงอยู่ที่มุกดาหาร สองงานติด ท่านผู้ชม FC แฟนคลับ พร้อมหอบสาดหอบหมอน ไปนอนชมตั้งว่าสองสามคืนอยู่ที่มุกดาหารแน่นอน ทักทายสบายดี FC แฟนคลับ บ่คิดบ่ฝันว่าเรื่องราวเหล่านี้มันจะเกิดขึ้นแบบกระชั้นชิดแบบติดจอดกันเนาะ หลายคนโดยเฉพาะพี่น้องทั้งฟากฝั่งสะหวันนะเขต บริคำไซ คำม่วน สาละวัน เขตใกล้เคียงแขวงสะหวันนะเขต ซึ่งเป็นบ้านเกิดเมืองนอนของศิลปินโตน้อยลูกสาวของพ่อพ่อแม่แม่ที่มีชื่อว่าน้องธิดาลาวเนาะ ลูกสาวของคนสองฟากฝั่งแม่น้ำของ เรื่องราวมันเกิดขึ้นได้จั่งใดเนาะ แบบว่าโปรเจกต์ใหม่โปรเจกต์ใหญ่ที่พ่อภูศรีวิไลร่วมมือกันกับพ่อเดี่ยวหนังตะลุงเนาะ ร่วมกันสร้างโปรเจกต์ แล้วก็วางแผน วางวันที่ มีงานจ้างกันเป็นที่เรียบร้อยแล้วตั้งแต่ 12 13 14 15 แต่ว่ามันพิเศษสุดๆ นั่นก็คือวันที่ 16 และก็ 18 17 นี่บ่เห็นเพิ่นออกมา นั่นหมายความว่า 17 อาจจะบ่มีงานหรือบ่ แต่ว่าวันที่ 16 กับ 18 มันเป็นวันที่สำคัญที่พี่น้องทั้งฟากฝั่งแม่น้ำของ หรือว่าฝั่งซ้าย เอิ้นว่า FC แฟนคลับของธิดาลาว อยู่เมืองลาว จะได้ข้ามไปใกล้ชิดติดแทบ เพราะว่าตั้งแต่วันที่ 12 หาวันที่ 15 ก็คือแสดงมีงานอยู่เลิกเข้าไปในผืนแผ่นดินไทยพุ้น แต่ว่าวันที่ 16 กับ 18 นี่อยู่ที่มุกดาหาร ซึ่งสามารถนั่งเฮือข้ามไปได้ ซึ่งสามารถขี่รถข้ามสะพาน หรือว่าข้ามขัวมิตรภาพไปได้ ซึ่งมันบ่ห่างไกลจากผืนแผ่นดินลาว ท่านผู้ชม ปกติแล้วพี่น้องทั้งฟากฝั่งเลียบแคมแม่น้ำของ โดยเฉพาะชาวสะหวันนะเขต ก็ข้ามไปซื้อเครื่องซื้อของ ข้ามไปกินข้าวสวย แล้วก็ข้ามกลับคืนมา มันเป็นเรื่องปกติอยู่แล้ว แล้วบัดนี้ลูกหลานไทบ้านเฮา ได้มาตั้งหลักปักฐานจะแสดงอยู่มุกดาหาร ตั้งว่าสองงาน คันสิว่าติดกันก็บ่แม่น ห่างกันวันหนึ่ง คือวันที่ 16 และก็วันที่ 18 16 นี่เจบ่าวลาวเฮ็ดคลิปเฮ็ดข่าวไปแล้ว ก็มีกระแสตอบรับ FC แฟนคลับทางฝั่งลาวนี่ หลายคนพร้อมที่จะเดินทางไปให้กำลังใจเนาะ ผ่านไปสองมื้อ เห็นพ่อเดี่ยวหนังตะลุงออกมาเปิดเผยอีกแล้วล่าสุดเนาะ นั่นก็คือเห็นบ่ล่ะ เมื่อ 18 ชั่วโมงที่ผ่านมานี่ เจอกันครับ สนามกีฬา บ่แม่น สนามหน้าที่ว่าการอำเภอว่านใหญ่ จังหวัดมุกดาหาร คืนวันที่ 18 มกราคม 2569 ครับ ว่าซั่น สนใจติดต่องานการแสดง นี่น่าจะเป็นเบอร์โทรของพ่อเดี่ยวเนาะ 065409 ว่าซั่นเด้ 3678 อันนี้เป็นงานคอนเสิร์ตเนาะ หนังตะลุงลูกทุ่งหมอลำ เป็นโปรเจกต์ใหม่ โปรเจกต์แรกหนึ่งเดียวในประเทศไทยที่เอาหนังตะลุงมารวมกับหมอลำ แล้วก็มีเนาะ โตชูวงหลักๆ คือน้องธิดาลาว ลูกสาวของพ่อพ่อแม่แม่นั่นเอง จุใจ บางคนอาจจะข้ามน้ำของไปตั้งแต่วันที่ 16 ชมวันที่ 16 แล้ว วันที่ 17 นี่บ่มีหยัง ก็เที่ยวอยู่ทั้งมุกดาหารสาก่อน ไปเลาะตลาดตะลี เบิ่งเครื่องเบิ่งของเอาไว้ แต่อย่าฟ้าวซื้อ นอนอีกคืนหนึ่งสาก่อน วันที่ 18 นี่ซัดกันหมดคืนอีกตื่ม 19 ไปเลาะตลาดซื้อเครื่องซื้อของที่ตนเองเซอร์เวย์เอาไว้ แล้วก็กลับมาทางฝั่งลาว ท่านผู้ชม เพราะปกติแล้วเครื่องของคนอยู่เลียบตามชายแดน เขาเจ้าก็บ่ค่อยซื้ออยู่ฝั่งลาวดอก ข้ามไปซื้อฝั่งไทยมันจะถูกกว่าประมาณสามสี่เท่า แล้วก็หอบกันกลับคืนมาฝั่งลาวนั่นเอง อันนี้คือการเคลื่อนไหวล่าสุดเกี่ยวกับคอนเสิร์ตน้องธิดาลาวที่จะได้แสดง แสดงอยู่ทั้งมุกดาหาร ก็ส่ำแสดงอยู่ทั้งสะหวันนะเขต มันไกลกันเนาะ ข้ามโขงไปเพียงแต่เท่าใด บ่ฮอดกิโล 600-700 เมตร ความกว้างของน้ำของนะ เพราะฉะนั้นแล้ว ผู้ใดเป็น FC อยู่ทางฝั่งลาว โดยเฉพาะพี่น้องทางสะหวันนะเขต บริคำไซ คำม่วน อยู่เขตใกล้เคียงนั่น ที่เคยเดินทางไปชมฝีไม้ลายมือการแสดง การฮ้องรำทำเพลงของน้องธิดาลาว อยู่ที่งานคอนเสิร์ตส่งท้ายปีเก่าวันที่ 19 ที่ผ่านมานี่ ให้ทุกคนช่วยกันแชร์ไปหลายๆ ถ้าฮักและเป็นเอฟซีของน้องธิดาลาว เฮาต้องช่วยกันผลักดันและสนับสนุนให้ศิลปินบ้านเฮา อย่างน้อยๆ ก็ให้น้องมีช่องทางทำมาหากิน อย่าลืมว่าครอบครัวอยู่ทางฝั่งลาวก็ยังยากจน ยากจนยากแค้น แม่ก็ยังเจ็บออดๆ แอดๆ ต้องหาเงินหาคำส่งแม่อยู่ทางบ้าน เพื่อได้ไปเสียค่ายุกค่ายา ได้ปิ่นได้ปัว ทั้งพ่อทั้งแม่อยู่ทางฝั่งไทย พ่อภูศรีวิไล กะถนนเข้าบ้านก็ยังบ่ทันมี เงินจะไปจ่ายค่าถนนก็ยังบ่ทันมี ล่าสุดนี่เขาเจ้าทุบสะพาน เขาเจ้าบ่ให้ผ่านเข้ามาแล้ว เนี่ย ทั้งสองครอบครัวอยู่ทั้งไทยทั้งลาว ล้วนแล้วแต่เป็นตาเห็นอกเห็นใจ ทั้งนี้ก็เจ็บออดๆ แอดๆ บ่มีเงินคำกำแก้วไปปิ่นไปปัว ทั้งนั้นก็ถนนสิเข้าบ้าน จากปกติย่างมา 50 เมตรนึงก็เข้าถึงแล้ว คาเฟ่นอนนา จะได้ย่างอ้อมไปเป็นกิโล เพราะฉะนั้นแล้วมันสมควรที่จะเฮ็ดให้พวกเฮาช่วยกันผลักดันสนับสนุนเนาะ บ่จำเป็นต้องมีเงินคำกำแก้วโอนให้เป็นล้านเป็นแสน ช่วยกันสนับสนุนโดยการกดไลค์กดแชร์ข่าวๆ ที่เกี่ยวข้องกับธิดาลาว แล้วก็เข้าไปเบิ่งคลิปเต็มช่องพ่อภูศรีวิไล แฟนเพจพ่อภูศรีวิไล โดยการไปกดไลค์กดแชร์ ส่ำนั่นแหละ สิ่งที่พ่อภูศรีวิไลต้องการ บ่จำเป็นต้องการอีหยังมากมาย กดไลค์กดแชร์คอมเมนต์ให้กำลังใจกัน แบบนี้ก็ถือว่าเจ้าสนับสนุนช่วยเหลือน้องธิดาลาวและก็ครอบครัวศรีวิไลเช่นเดียวกัน ท่านผู้ชม เอฟซี แฟนคลับ ข้อยก็บอกข่าวป่าวประกาศให้ทุกคนได้รับรู้ได้รับทราบ โดยเฉพาะพี่น้องทางฝั่งลาวของพวกเฮา มีโอกาสแล้ว ผู้ใดที่พลาดอยู่ที่สะหวันนะเขตมื้อนั้น ให้ไปเบิ่งวันที่ 16 กับวันที่ 18 นี่ พวกเจ้าจะได้รับความม่วนความมันคูณสองแน่นอน คูณสองคือแนวใด พวกเจ้าอาจจะได้ชมหนังตะลุงครั้งแรกในชีวิตก็เป็นไปได้ มันจะมีความม่วนความซื่นอยู่กับการพากย์หนังตะลุงนี่แหละ มันสนุกสนาน แต่ขนาดข้อยไปเบิ่งผ่านๆ อยู่หน้าจอนี่ข้อยก็ยังหัวจนไส้สิขาด แล้วภาษาอีหยัง พวกเจ้าไปเบิ่งอยู่หน้าเวที มันจะบ่สนุกสนาน มันจะบ่บันเทิงได้จั่งใด เพราะฉะนั้นพวกเจ้าสุดยอดแล้ว มีโอกาสแล้ว ไผอยู่มอหั้นรีบข้ามไป ไผบ่ทันวันที่ 16 ก็ไปวันที่ 18 ไผอยากไป 16 หา 18 เลย ก็ไปอยู่พุ้น 3-4 มื้อเลย ท่านผู้ชม เอฟซี แฟนคลับ เอ้า ข้อยก็นำเสนอบอกข่าวป่าวประกาศเรื่องราวของน้องธิดาลาว คอนเสิร์ตที่จะมาถึงนี่ในเดือนหนึ่ง ปีหน้านี่เดินสายเต็มที่ ช่วยพ่อแม่หาเงินหาคำมาซื้อที่เข้าเฮือนเข้าซาน แล้วก็มาฝากพ่อฝากแม่ พอมีเงินไปซื้อยุกซื้อยาเนาะ ไผฮักไผหอมก็ให้กดไลค์กดแชร์ ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี